తెలంగాణలో రేపటి నుంచి విద్యాసంస్థలు తిరిగి తెరుచుకోబోతున్నాయి. కరోనా నేపథ్యంలో దాదాపు 20 రోజులకు పైగా విద్యాసంస్థలకు కేసీఆర్ సర్కార్ సెలవులు ప్రకటించింది. అయితే వైరస్ ప్రభావం అంతగా లేకపోవడం, అలాగే విద్యార్థులకు పరీక్షలు సమీపించడం దృష్ట్యా రేపటి నుంచి విద్యాసంస్థలు తిరిగి ప్రారంభించాలని తెలంగాణ సర్కార్ నిర్ణయించింది. ఈ నేపథ్యంలో తెలంగాణ విద్యాశాఖ కార్యదర్శి ఈ నెల 29న ఉత్తర్వులు జారీ చేశారు. ఈ నెల 1 నుంచి రాష్ట్రంలోని విద్యాసంస్థలన్నింటినీ తిరిగి ప్రారంభించడానికి అనుమతులు మంజూరు చేస్తున్నట్టు ప్రకటించారు. రాష్ట్రంలోని అన్ని ప్రభుత్వ, ప్రైవేట్, ఎయిడెడ్ విద్యాసంస్థలకు ఇది వర్తిస్తుందని స్పష్టం చేశారైతే అన్ని విద్యాసంస్థలు కరోనా నిబంధనలు తప్పనిసరిగా అమలు కావాలని స్పష్టం చేశారు. ఈ మేరకు చర్యలు తీసుకోవాలని ఉత్తర్వుల్లో ఆయా అధికారులను ఆదేశించారు. ప్రభుత్వ ఆదేశాలతో రేపటి నుంచి రాష్ట్రంలోని విద్యాసంస్థలని మళ్లీ విద్యార్థులతో కలకల్లాడుతున్నాయి. స్కూళ్లు, కాలేజీలు తెరుచుకుంటుండటంతో రాష్ట్రంలోని అన్ని ప్రవేశ పరీక్షల నోటిఫికేషన్ సైతం విడుదల చేసేందుకు అధికారికులు ప్రణాళికలను రూపొందిస్తున్నారు. సాధ్యమైనంత త్వరగా బోర్డు ఎగ్జామ్స్తో పాటు ప్రవేశ పరీక్షల్ని పూర్తి చేయాలని అధికారులు భావిస్తున్నారు. అయితే రాష్ట్రంలోనే ప్రముఖ యూనివర్సిటీలుగా పేరొందిన జవహర్లాల్ నెహ్రూ టెక్నాలజికల్ యూనివర్సిటీ మాత్రం ఆఫ్లైన్ క్లాసులు తిరిగి నిర్వహించే విషయంలో కీలక నిర్ణయం తీసుకుంది. కొందరు విద్యార్థులకు ఫిబ్రవరి 12వ తేదీన ఆఫ్లైన్ క్లాసులు నిర్వహించబోతున్నట్టు స్పష్టం చేసింది. మరికొందరికి రేపటి నుంచి క్లాసులు ప్రారంభించనున్నట్టు తెలిపింది. ఈ మేరకు యూనివర్సిటీ రిజిస్ట్రార్ ఉత్తర్వులు జారీ చేశారు. యూనివర్సిటీ పరిధిలో అండర్ గ్రాడ్యుయేట్ కోర్సులు చదువుతున్న మొదటి, రెండో ఏడాది విద్యార్థులకు ఫిబ్రవరి 12 వరకు ఆన్లైన్ విధానంలోనే క్లాసులు కొనసాగిస్తామని చెప్పారు. 12వ తేదీ అనంతరం ఆఫ్లైన్ క్లాసులను కరోనా నిబంధనలు పాటిస్తూ నిర్వహిస్తామని తెలిపారు. ఇంకా యూజీ కోర్సులు 3, 4 ఏడాది చదువుతున్న విద్యార్థులకు ప్రత్యక్ష తరగతులుంటాయని స్పష్టం చేశారు. కరోనా నిబంధనలు పాటిస్తూ క్లాసులు నిర్వహిస్తామని వెల్లడించారు. ఈ మేరకు సంబంధించిన కాలేజీల ప్రిన్సిపల్ చర్యలు తీసుకోవాలని ఉత్తర్వుల్లో పేర్కొన్నారు.